มงคลต่อชีวิตต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo, anuttaraṃ puññakkhettaṃ lokassāti. Yandunnimittaṃ avamaṅgalañca, yo cāmanāpo sakuṇassa saddo, pāpaggaho dussupinaṃ akantaṃ, saṅghānubhāvena vināsamentu. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. โดยบทพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นเป๋นสมาธิ อาตมาภาพขอปันโจคปันชัย หื้อแก่ญาติแก่โยมท่านผู้ฟังตังหลาย ทุกท่านทุกคนและตนข้าพเจ้า แม่นว่าได้ทรงโรคาพยาธิ อันร้ายอันหนักอันเบา เกิดขึ้นในก๋ายนอกก๋าย ขออันตรธาน หายไป ณ บัดนี้ นับแต่นี้ไปขอจงมีความสุขกายสบายใจ๋ หื้ออยู่ปราศจาก ซึ่งภัยอันตรายต่างๆ หื้อประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม สุขกายสบายใจ๋ แม่นว่าตนข้าพเจ้าและญาติโยมเดินตางไปเหนือใต้ตกออกไก๋และใก้ เดินตางแคล้วคลาดจากภัยอันตรายไปก็หื้อมีโจคมีชัย กลับมาก็หื้อมีชัยชนะและมีโจคมีลาภ หื้อมีจิตประกอบด้วยสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท คิดสิ่งใดสมปรารถนา หื้อจ๋ำเริญในกิจก๋ารงานและหน้าตี้ อายุ วรรณะ สุขะ พละ เจริญพร กรมอุตุ กรมอุตุบอกตักเตือน เรื่องฟ้า เรื่องฝน เรื่องอากาศ ระยะนี้อุณหภูมิต่ำลง หนาวเย็น อยู่ตังนอกลมโซ่โซ่โซ่ ตี้นั่งบรรยายนี่นั่งอยู่ในห้องนอน เอาหลังพิงติดหมอนสี่เหลี่ยม นั่งอยู่บนเตียง ลมก็บ่ได้เข้า แต่ก็ตุ้มผ้า อากาศเย็น เรื่องฝนก็เช่นเดียวกั๋น ยังมีอยู่ประปราย แต่วัดหนองตองใน นั้นตะวานี้และบริเวณใกล้เคียงไม่มีฝนตก เออ เป๋นดีเอ็นดูปี้น้องตางภาคกลาง ภาคใต้ ตางนครศรีธรรมราช น้ำท่วมน้ำหยัง ตางใต้หลายจังหวัด ภาคกลางก็อยุธยา อ่างทอง สิงห์บุรี ตลอดจ๋นปทุม น้ำท่วมบ้านท่วมจองอยู่ได้เป๋น 3-4 เดือน 5 เดือน จะไปไหนมาไหนก็แสนลำบาก ฉะนั้นหมู่เฮาตังหลายก็นับว่าโชคดี นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ตะวานี้ญาติโยม ตื่นเจ๊ามาหลังจากตี้ไหว้พระสวดมนต์ปบปะญาติโยมเรียบร้อย ก็นั่งบันทึกเสียงธรรมะ 2 ชั่วโมง จะไปส่งวันนี้ เดี๋ยวตะวานี้ หลังจากตี้ฉันเพลเรียบร้อย ก่อนฉันเพลก็ไปซื้อผ้าห่มนวม เอาไปเป๋นสังฆทานถวายแก่พระสงฆ์ ในงานขาวดำอันเป๋นญาติปี้น้องตี้บ้านอ้อยแม่ริม แล้วก็ขึ้นไปแม่ริม ไปบ้านอ้อย ไปงานขาวดำของญาติๆ นับเป๋นปี้ตี้ได้ต๋ายไป ก็ไปอยู่ตี้หั้นหลายชั่วโมง เย็นมาก็เลยกลับ แล้วก็พักผ่อนตราบจ๋นเถิงเวลาบ่าเดี่ยวนี้ 24 ชั่วโมงผ่านไป ก็นับว่ามีบุญอยู่ ผ่านไปอีก 24 ชั่วโมง ปี้น้องศรัทธาสาธุชนญาติโยม ต้านตังหลาย ตี้นั่งฟังเตสน์ฟังธรรม ตี้ได้ไหว้พระสวดมนต์แบบย่อๆ กับต๋นอาตมาภาพ ไปเมื่อตะกี้นี้นั้น อาตมาได้กล่าวเถิงเรื่อง สิ่งตี้มันจะเกิดขึ้น จะว่าเป๋นอานิสงส์ เป๋นผลตี้เฮาสร้างเหตุสร้างปัจจัยในตางตี้ดี เฮาได้ไหว้พระสวดมนต์ ได้นั่งฟังเตสน์ฟังธรรม เปิ้นก็จึงบอกว่าเตวดาจะฮักษา เตวดาจะฮักษาคนตี้ปฏิบัติ คนตี้กระทำสิ่งตี้ดีๆ ก็ว่าตางก๋าย ตางวาจา ตางด้านจิตใจ๋ ย่อมจะเป๋นตี้ฮักของเหล่าเตวบุตรเตวดา ยิ่งเฮาได้เผยแผ่ หรือแผ่เมตตาหื้อแก่เตวดานั้น ก็ยิ่งตี้จะทำหื้อเฮาเป๋นตี้ฮักของเหล่าเตวดาตังหลาย ต้านตังหลาย เตวดามีก่อ มีก่อ ถ้ามีเปิ้นไปว่าไว้ ต๋ายก็ยังเป๋นเตวดา เป๋นอินทร์ เป๋นพรหม เหมือนป้อแม่ เป๋นเตวดาของลูกๆ ญาติโยมมีศีลก็เป๋นเตวดา ป้อจายมีศีลก็เป๋นเตวดา มีเมตตากรุณามุทิตาเบกขาธรรม มีหิริโอตตัปปะ ต้านตังหลาย ก็ได้เป๋นเตวบุตรเตวดา โดยบุญกุศลตี้เฮาฮักษากายวาจา และจิตใจ๋ เตวดาจึงตวยฮักษาเฮา อาตมาภาพ ส่วนมากจะออกจากวัดไป ก็น้องนึกเถิงเตวดาตี้อยู่ในบ้าน เอาพระรัตนตรัยเป๋นสรณะตี้เปิ้ง เจ้าวัดเจ้าวา เฮาต้องนึกเถิงเปิ้นอยู่ตลอด เปิ้นจะต้องดูแลรักษาเฮา บ่าเดี่ยวนี้บ้านญาติโยมเตวดาฮักษานะ แต่บางบ้านบางหลังนั้นก็ โอ้ นักแก่เน่อ กะลึ่งบึ้งบั้ง เดือดด่ากั๋น จ้มกั๋น เยียะบ่ดีบ่งาม ผิดตึงศีล ผิดตึงธรรมของพระพุทธเจ้า จนผีหอผีเฮือนอยู่ตวยบ่ได้ เตวดาอยู่ตวยบ่ได้ เพราะมันแจ้งกั๋นตึงวัน ด่ากั๋นตึงวัน อย่างบางวันนี่ มันย่ามปากกับคนเอาด่า เตวดาบ่เป๋นใจ๋ มีตี้ไหนยังผ่อข้าพ่องตุ๊กไว้ตุ๊กเหง้า จะหื้อเปิ้นมาจ้วย ยังมาด่าอยู่ ทุกสิ่งทุกอย่างนั้นญาติโยมอยู่ตี้จิตตี้ใจ๋เฮาหมด เฮาจะปฏิเสธว่าเตปุเตวดาบ่มี ก็นั้นเรื่องของบุคคล แต่สำหรับตุ๊เจ้าเจื้อมั่น ดังตี้เกยยกตั๋วอย่างโยมฟังเนี่ยเนาะ ชาติตี้เป๋นเจ้า เป๋นพระเวสสันดรน่ะ ก็เป๋นลูกของพระเจ้าสนชัย พระนางผุสดี นางผุสดีเนี่ยเกยเป๋นเทพยดา เป๋นมเหสีของท้าวสักกะเทวราช อยู่บนสวรรค์ชั้นฟ้าปู๊น เนี่ย ญาติโยมก็เป๋นตี้อ้างได้ ธรรมเมืองทุกผูก จะมากล่าวเถิงเตปุเตวดา เตพระอารักษ์ เจ้ากรรมนายเวร เรื่องบาปเรื่องบุญ ฉะนั้นใผจะเจื้อก็ต๋าม เจื้อก็ต๋าม แต่เฮาเจื้อว่าเตวดาย่อมรักษาคนดี ก๋านตี้ได้ไหว้พระสวดมนต์ ก๋านตี้ได้สดับฮับฟัง มันเป๋นหนตางเกิดแห่งปัญญา แต่ตะกี้บทพุทธคุณ ธรรมคุณ สังฆคุณ เฮาแผ่เนาะ ปู๋จารัตนตรัย เมื่อเฮาฮู้เถิงกำแผ่ มันก็ทำเฮาเข้มแข็ง เข้าใจ๋เถิง เข้าใจ๋ง่าย เพราะเอาความหมายของบทเหล่านั้น เหมือนนะโมตัสสะภะคะวะโต ข้าพเจ้าขอน้อมน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้นเนี่ย อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง เอาแผ่ไปตวยมันก็ซึ้งหรอกเนาะ มันม่วน ฉะนั้นทุกสิ่งทุกอย่างนั้น เฮาศึกษา เอาหมั่นสวด ญาติโยมทำหื้อเกิดปัญญา เกิดความฮู้ความหัน ว่านะโมเป๋นจานี้ฮู้ สัมพุทธัสสะมันเป๋นอย่างอี้ฮู้ เนี่ย นี่คือตั๋วปัญญาตี้เกิดขึ้น นอกจากนั้นญาติโยม คนใดหมั่นไหว้พระ นบธรรม รักษาศีล กิ๋นตาน ฟังเทศน์ฟังธรรม เจริญเมตตาภาวนาเนี่ย ก็จะทำหื้อจิตใจ๋ของคนนั้น มีจิตใจ๋อิ่มเอิบเบิกบาน จิตจะใส จะสดสะอาด เบิกบาน เมื่อจิตมันบ่เศร้าหมอง บ่มัวหมอง มันผ่องใส ก็จะทำบุคคลนั้น ผิวพรรณวรรณะดี นะ หน้าต๋ายิ้มแย้มแจ่มใส เหมือนกับญาติกับโยมนั่งยิ้ม บ่าเดี่ยวเนี้ย บ่ายิ้มพ่อง ยังมาบอกเปิ้นยิ้มได้อยู่ ตุ๊ลุงก๋านคนนี้ยะนี่ แล้วก็จะทำหื้อคนตี้ฮู้ตี้หัน คนใก้เคียง อยากจะมาเป๋นเปื้อนเป๋นมิตรแก้วสหาย ก็เรียกว่าเป๋นตี้เอ็นดู เป๋นตี้เมตตากรุณา ต่อคนทุกๆ คน เพราะเฮานั้น ยิ้มแย้มแจ่มใสเบิกบาน บ่แป๋งหน้าบูด บ่แป๋งหน้าบึ้งเนี่ย คนตี้แป๋งหน้าบูดหน้าบึ้งนี่ใผไปเข้าก้าอะ ใผไปก้าเข้าใก้อะ พอพระพลว่าพอไปหน้ามาก็แป๋งหน้าบูดหน้าบึ้งมา ตักมันยังบ่ใค่ตักมันเนาะ ยิ่งจะใก้ชิดสหายอะ มันก็บ่อยากเข้าไปใก้ชิดละ ฉะนั้นต้านตังหลาย นอกจากตี้ว่าจะทำผิวพรรณวรรณะดีแล้ว บุญกุศลอานิสงส์คุณแห่งพระพุทธพระธรรมพระสงฆ์ บุญกุศลอันเกิดจากก๋านตี้เฮาได้ไหว้พระสวดมนต์ ได้ฟังเทศน์ฟังธรรม เปิ้นบอกว่าคนใดคนใดก็ต๋ามตี้ปฏิบัติอย่างนี้ตางตี้ดี ตี้เฮาเกยอยู่ตวยกั๋นว่า ภูตผีปีศาจเตพาอารักษ์ มนุษย์สัตว์ร้ายตังหลาย ก็จะกลับก๋ายมาเป๋นมิตร เพราะคนมีศีลมีธรรม คนตี้มีปัญญา คนตี้มีความฮู้ ไหว้พระสวดมนต์เนี่ย มันก็นับว่าเป๋นคนดีละ เขาหันพฤติกรรมก๋านกระทำของเฮา ว่า โอ้ เปิ้นไหว้พระสวดมนต์บ่ขาด เปิ้นฟังเทศน์ฟังธรรม เปิ้นมีจิตใจ๋อบอ้อมอารี เนี่ย โยมตังหลาย บางคนเป๋นศัตรูกลับก๋ายเป๋นมิตร คนตี้เป๋นมิตรอยู่แล้ว สหายอยู่แล้วก็ย่อมจะรักเฮายิ่งๆ ขึ้นไป สามารถปกป้องคุ้มครองรักษาเฮาได้ แต่ยุคปัจจุบันก็อย่างว่า เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก คนตี้ฮู้ใจ๋นั้นก็ยากอยู่ แต่ก็บ่ยากสักเต้าใด ญาติโยมตี้นั่งฟังนี่ก็เป๋นกัลยาณมิตร เป๋นกัลยาณธรรมของตุ๊เจ้าของตางพุทธศาสนา โยมบางคนนี่ปฏิบัติธรรม ศึกษาธรรม ฟังธรรม ฮักษาศีล ไหว้พระสวดมนต์ ไปอู้หยังกับใผก็มีคนเจื้อ เพราะมันเกิดความเลื่อมใส หันว่าเฮาเป๋นคนดี มีศีลมีธรรม ก็ได้บุญบารมีแห่งพระพุทธพระธรรมพระสงฆ์ บุญศีลบุญธรรม ปกป้องคุ้มครองรักษา ฉะนั้นเมื่อเป๋นคนดีทุกคนอยากจะคบ แล้วก็มาฮัก เป๋นมิตรตี้แต๊จริงได้ สิ่งเหล่านี้ทำหื้อแคล้วคลาดปลอดภัยจากอันตรายต่างๆ ทั้งปวง ป้องกั๋นได้ บทพุทธคุณ ธรรมคุณ สังฆคุณ บทอิสวาสุ อิสวาสุ อิ ก็อิติปิโส สวา ก็สวากขาโต สุ ก็สุปฏิปันโน อิสวาสุ อิสวาสุ ญาติโยมตังหลาย บทคุณแห่งพระพุทธพระธรรมพระสงฆ์เนี่ย มันสามารถตี้จะคุ้มครองได้ หื้อแคล้วคลาดจากภัยอันตราย จากสัตว์ร้ายตังหลายได้ ฉะนั้นสิ่งเหล่านี้ก็นับได้ว่า เป๋นเหตุ เป๋นปัจจัย เป๋นผล เป๋นบุญกุศล ตี้เกิดกับคนไหว้พระสวดมนต์ฟังเทศน์ฟังธรรมเป๋นประจ๋ำ อันนี้ตุ๊เจ้าก็ขอฝากไว้เน่อ นำไปกึ๊ดพิจารณาดูดีๆ ต้องขออนุโมทนาขอบใจ๋ ต่อครูบาอาจ๋ารย์คณะศรัทธา ญาติโยมต้านตังหลาย ในวันตี้ 4 ธันวานี้ เวลา 10 โมงจะได้ไปอบรมผู้ตี้คุมประพฤติ ตี้ ณ ศาลาหน้าวัดสายมูลหางดงเนาะ 10 โมงเถิง 11 โมง เจริญพรนะ ปะกั๋นตี้หน้าวัดสายมูล แล้วก็นอกจากนั้นวันตี้ 5 บ่ายโมง ปะกั๋นตี้วัดบ้านมอน อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เตี้ยงเกิ่งเนาะ ปะกั๋นตี้หั้น สาธุเจ้าเปิ้นตั้งธรรมหลวงฟังเตสน์มหาจาติ ตั้งแต่ทศพล หิมวันตา นาคัน วรรณประเวศเนี่ย คือจบก็จะไปเตสน์หื้อฟัง วันตี้ 5 อย่างเดียวกั๋น ไปหั้นได้ แล้วก็ต่อไป ก็เป๋นวันตี้ 8 เนาะ ธันวาคมเนี่ย เฮาจะได้ไปปบไปปะกั๋น ในงานปฏิบัติธรรม เข้ากรรมกั๋น แล้วก็หน้าหนาวนี่ไปเข้ากรรมเปิงหรอก แต่ศรัทธามักจะจ่มจะเดือด เป๋นตะตุ๊เขาเนาะ เข้ากรรมหนาวใบ้หนาวบอด บ่ได้เกี่ยวกั๋น วันตี้ 8 ปะกั๋นตี้วัดฮ่องจ๊าง ตำบลต้าตุ้ม อำเภอป่าซางเนาะ 8 โมงเมื่อคืน แต่ว่าวันเดียวกั๋นนั้น 2-3 โมงเย็นนั้นจะไปตี้วัดดอยสุนันทาแม่แตง เปิ้นฉลองต๋ำแหน่งพัดยศ ของเจ้าคณะอำเภอแม่แตงองค์ใหม่ลงนะ ไปปะกั๋นวันตี้ 18 เข้ากรรมตี้วัดต้นแงะ ตำบลประตู๋ป่า อำเภอเมือง จังหวัดละปูน ปะกั๋นเนาะ ปะกั๋น ปะกั๋น เอาละ วันนี้ก็ฝากไว้กับญาติกับโยม ในหลายอย่าง หื้อนำไปกึ๊ด หันว่าเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร ด่วน อย่า